ทุกคนให้คำนึงถึงความเป็นจริงของชีวิต ความจริงของชีวิตคือเกิด แก่ เจ็บป่วย พลัดพรากจากสิ่งที่รัก แล้วก็ตาย ตายจากของที่เฮาฮัก ที่เฮาพอใจ บุตรภรรยา สามี มารดาบิดา ญาติ และวัตถุต่างๆ อันเป็นที่รัก เฮาก็ต้องตายจากมัน หรือมันก็ต้องตายจากเฮา นี่คือความจริงของชีวิตนะ สิ่งที่สำคัญของร่างกายของคนเฮาเดี๋ยวนี้คือหยัง สำคัญที่สุด อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เป็นเหตุเป็นปัจจัยแค่ว่า หาเลี้ยงชีพไปเพียงแค่รอวันตาย หากินซ้ำตายหนึ่งได้ ไผก็ดี บ่มีอิหยังวิเศษวิโสดอกนะ แต่สิ่งที่สำคัญในชีวิต แล้วก็ยิ่งกว่าชีวิต แล้วก็ยิ่งกว่าปัจจัยสี่นี่ คืออาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัย ยิ่งกว่านี่คือความเข้าใจธรรมชาติ ความเข้าใจธรรมะ ความรู้ตามความเป็นจริงในสัตว์โลกเป็นไปตามกรรม เกิดแก่เจ็บตาย อนิจจัง ทุกขัง อนัตตา ให้มันรู้ นี่คือสิ่งสำคัญ คำว่าสัตว์โลกเป็นไปตามกรรม พวกเฮาเฮ็ดอิหยังไว้ก็ซ่าง เฮาต้องได้รับผลของกรรม คือการกระทำของตนเองเด้ เพราะว่ากรรมบ่แม่นสิ่งศักดิ์สิทธิ์ดลบันดาล บ่มีผู้ใดดลบันดาล บ่มียักษ์นาคครุฑคนธรรพ์กุมภัณฑ์เทวดาอินทร์พรหมดลบันดาล บ่มีผู้ใดดลบันดาล ตัวเฮาเอง มีแต่กรรมฤทธิ์ทั้งเบิด กรรมที่เฮาได้รับ ล้วนแล้วแต่สำเร็จผลจากสิ่งที่เราทำเอง เรียกว่ากรรมฤทธิ์ ฤทธิ์แห่งกรรม คือการกระทำของเฮาเอง ฉะนั้น ผู้ใดถ้าว่าฮักลูก ชักจูง ชักชวน เข้ามาฟังธรรม ปฏิบัติธรรม ผู้ใดฮักพ่อฮักแม่ หมู่พวก ผัวเมีย ชักจูง ชักชวนกันเข้ามาสู่การได้ยินได้ฟังธรรม การได้ยินได้ฟังธรรมเฮ็ดให้เปลี่ยนแปลงความเห็นได้หลายอย่าง จากความเชื่อ แต่ว่าในความเชื่อมันมีความเชื่อที่ตามเป็นจริง กับความเชื่อที่ไม่เป็นตามจริงเลย คือจั่งพวกเฮาเคยเชื่อ ให้ทานแล้ว ว่าทำบุญแล้ว นี่ใช้คำว่าทำบุญ แต่ว่าให้ทาน สร้างนั่นสร้างนี่ในวัดในวาศาสนา ถวายผ้า ถวายน้ำหยังก็แล้วแต่ ถวายเงิน จั่งซี้ มักสิขอ มีความเชื่อว่าขอแล้วได้ นี่คือความเชื่อนี่ไม่ใช่ความจริง นั่นแหละ ถ้าได้ยินได้ฟังธรรมะอยู่เรื่อยๆ บ่อยๆ เฮาสิใคร่ครวญพิจารณาหาความจริงในตนเองได้ ว่าที่เฮาขอมามากมาย ขอแต่ละครั้งแต่ละครั้งนี่มากมายเด้ คิดเบิ่งดีๆ เด้อ ขอให้ร่ำให้รวย ขอให้พ้นจากหนี้จากสิน ขอให้สอบได้เป็นนี่ เป็นนั่นเป็นนี่ ขอให้บ่เจ็บบ่ปวดบ่ป่วย ขอให้อายุยืน ขอให้พ่อแม่พร้อม ขอได้สวรรค์วิมาน ขอไปเกิดเป็นลูกกันอีก เป็นพ่อเป็นแม่กันอีก ขอให้ได้เกิดมาภพใดชาติใดก็ให้เป็นผู้มีอยู่มีกิน ให้เป็นเศรษฐี ให้เป็นเจ้าฟ้ามหาจักรพรรดิ นั่น ขอ นั่นแหละ มันเลยบ่เข้าใจธรรมะว่า ขึ้นชื่อว่าเกิดแล้ว เกิดเป็นอิหยังก็ตาม เกิดเป็นคน เกิดเป็นสัตว์ เกิดเป็นเทวดา ทุกข์คือเก่า นี่เฮาบ่เข้าใจ เฮาเลยขอไปเกิดเป็นนั่นเป็นนี่ นั่นแหละ เพราะว่าเฮามีความเห็นผิดๆ เชื่อผิดๆ ถ้าเฮาเห็นตามความเป็นจริงน่ะ คือเกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า เกิดแล้วก็เปลี่ยนแปลงไปสู่ความตาย สิ่งใดสิ่งหนึ่งเกิด สิ่งนั้นก็แตกดับเป็นธรรมดา ต้นไม้เกิด ใหญ่ไป สุดท้ายมันก็มีอายุของมัน เหี่ยวเฉาแห้งตาย คนเกิดแล้วตาย สัตว์เกิดแล้วตาย เทวดาเกิดแล้วตาย ทุกอย่างมีแต่เกิดแล้วก็มีความตายเป็นที่สุดเสมอกันเด้ ธรรมะนี่บ่ได้แม่นของศาสนาใดศาสนาหนึ่ง เป็นความจริงของทุกๆ คน บ่เกี่ยวกับศาสนา คือความจริงของชีวิต เกิดแล้วแก่ เกิดแล้วเจ็บ เกิดแล้วป่วย เกิดแล้วหิว เกิดแล้วหนาว ร้อน เกิดแล้วพลัดพรากจากสิ่งที่รักใคร่พอใจ ความโกรธ ความเกลียด มาจากความรักใคร่พอใจ ใจบ่ล่ะ นี่แหละเหตุของมัน มันอยู่นี่บัดนี้ คือความรักใคร่พอใจในรูป ในรส ในกลิ่น ในเสียง รูปไผ ตอนแรกเฮาเกิดมาก็มีพ่อแม่เลี้ยง รักใคร่พอใจในพ่อในแม่ รส บ่ว่าสิเป็นรสชาติของชีวิต ว่าเป็นรสชาติอาหาร บ่ว่าสิเป็นรสใดๆ ก็ช่างเถอะ รูป รส กลิ่น เสียง รักใคร่พอใจนี่ ทีนี้ก็ญาติพี่น้องต่างๆ ใหญ่ขึ้นมาตามอายุตัณหาก็เปลี่ยนไปเลย รักใคร่พอใจในบุคคลอันเป็นที่รัก คือกามราคะ ในรูป ในรส ในกลิ่น ในเสียงอีกเหมือนเดิม นั่นแหละ เป็นเหตุให้ เมื่อมีความยินดีพอใจแล้ว ความไม่ยินดีพอใจ แม้นไม่ปรารถนาก็จักได้มา เพราะว่าสาเหตุจริงๆ มันเกิดขึ้นจากความใคร่อยาก ที่เพิ่นว่าราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง นั่นแหละ มันมาจากความใคร่อยากในรูป รส กลิ่น เสียง ถ้าบ่ได้เด้ ไม่พอใจ โกรธ เกลียด เคียดแค้น อาฆาต ทำร้ายและทำลายกัน ฆ่าล้างทำลายกันได้เบิด นั่นแหละจักว่านี่ ให้เห็น นี่คือธรรมะ บ่ได้เกี่ยวกันเลยกับศาสนาใดๆ ทั้งสิ้น ทุกศาสนาเป็นแบบนั้น แม้แต่สัตว์เดรัจฉานที่ว่ามันบ่มีศาสนา มันเกิดแล้วมันก็ป่วย มันก็เจ็บ มันก็ตายเหมือนกัน สัตว์ ช้างม้าวัวควาย หมูหมากาไก่นี่ เกิดแล้วมันก็หิว มันก็ร้อน ก็หนาวคือกันเด้ เวลาคนที่มันฮัก คือหมา คือหมูหมู่นี่ล่ะ เป็ดไก่หมู่นี่ล่ะ พลัดพรากลูกมันออกไปเบิ่งดู มันก็มีความเสียใจเด้ มีความเสียใจ มีความอาฆาต มีความโกรธ มีความเกลียดเหมือนกัน นั่นแหละ จั่งว่านี่คือธรรมะ บ่ได้แบ่งแยกชนชั้นวรรณะใดๆ เจ้าฟ้ามหากษัตริย์ ประธานาธิบดี อิหยังก็แล้วแต่ เขาก็ป่วยคือกันนั่นแหละ สุดท้ายเขาก็ตายจากสิ่งที่เขามีเหมือนกัน พวกเฮาก็เหมือนกัน ฉะนั้นบ่ต้องน้อยใจ อริยทรัพย์ หรือทรัพย์ ขุมทรัพย์อันมหาศาล ขุมทรัพย์จากพระโอษฐ์ ก็คืออริยทรัพย์ คือธรรมะที่พระพุทธเจ้าแสดงไว้ให้พวกเฮาทำตาม ธรรมละเอียดละออสุขุมคัมภีรภาพ ธรรมมีคุณค่ามาก แต่ว่าถ้าเฮาบ่ปฏิบัติธรรม ชีวิตของเฮาก็เกิดมาเป็นโมฆะ โมฆะมนุษย์ บ่แม่นแต่โมฆะบุรุษเด้ โมฆะมนุษย์ไปเลย ถ้าผู้ใดบ่มีศีลธรรม คุณธรรม คุณะนี่คือสร้างคุณงามความดี มีการให้ทาน รักษาศีล ภาวนาต่างๆ และมีการแบ่งปันความรู้โดยธรรม ความรู้โดยอาชีพ ความรู้โดยอิหยังก็ตามที่ให้ไปแล้วเนี่ย ไม่เบียดเบียนทำร้ายผู้อื่น เสียชีวิตและทรัพย์สินเนี่ย นั่นแหละเอิ้นว่าคุณธรรม โดยไม่หวังสิ่งใดตอบแทน จึงจะเรียกว่าเป็นผู้ให้ ถ้ายังหวังสิ่งใดตอบแทน ไม่ใช่ผู้ให้ อันนั้นเรียกว่าผู้ขอ เอาของน้อยไปแลกของมาก คือเอาใส่ซอง 20 บาท 100 หนึ่ง ขอไปตะพึดตะพือนะ ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง นั่นแหละ ตัณหามันจึงหาที่หยุดไม่ได้ หาที่จบไม่ได้ เพราะความอยากของเฮา ตัณหานี่หาต้นไม่ได้ บ่ฮู้ว่าอยากแต่ยามใด มันยังอยากอยู่ในนี่แหละ แต่ว่าหาปลายไม่มี จักสิพอหม่องใดเด้นั่น จักสิหยุด จักสิสุด จักสิจบหม่องใด นั่นแหละ ธรรมะจึงมีคุณค่ากับทุกๆคน มนุษย์ บ่ได้เกี่ยวกับชนชาติศาสนาใด เป็นผู้ฝึกได้ สามารถนำตนให้พ้นออกจากการเวียนว่ายตายเกิดได้ จั่งว่าทุกคนมาฟัง เฮาสิได้รู้ล่ะ คำว่ามรรคมีองค์แปดคือหยัง มีความเห็นถูกต้องตามความเป็นจริง ธรรมะ มรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป ดำริคือความคิดในขณะที่ประสบพบเหตุอยู่ในปัจจุบันนั่นแหละ สัมมาวาจา เว้าประพฤติวาจาสุจริต สัมมากัมมันโต อาชีโว วายาโม สติ จนถึงสัมมาสมาธิ สัมมาญาณะ และสัมมาวิมุตติ มันก็เข้าสู่ความหลุดพ้นของมันเอง ถ้าเฮามีความเห็นถูกต้องตามความจริงเพียงอันเดียว คือเฮาติดกระดุมนะ เม็ดแรกถูก 2 3 4 5 6 7 8 9 10 ก็ถูกเหมือนกัน จั่งว่าสงสารตัวเองมั่งนะ เที่ยวเวียนว่ายตายเกิดมานี่ เฮาถูกเขาฆ่ามาแล้วก็นับประมาณบ่ได้ เฮาก็ฆ่าเขาก็นับประมาณบ่ได้ สิ่งสำคัญในชีวิตในร่างกาย กายสังขารอันนี้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตอนนี้แหละ นอกนั้นก็เป็นเครื่องอำนวยความสะดวกสบาย ก็คือแค่ว่าเป็นเครื่องอาศัยซื่อๆ แต่ว่าสิ่งที่นำพาจิตใจดวงนี้ให้พ้นจากทุกข์ได้คือธรรมะ ให้ทุกคนมาฟัง ให้ทุกคนมาปฏิบัติตามนะ แล้วผู้ใดฮักลูกฮักหลานก็พาไปฝึกหัดปฏิบัติธรรม ณ สถานที่ที่เพิ่นพาฝึกหัดปฏิบัติ สถานที่ใดแสดงอริยสัจสี่ ปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด นี่แหละแสดงปฏิจจสมุปบาทก็เลย เหตุทั้งหลายที่ให้สัตว์เวียนว่ายตายเกิด ความอยาก ตัณหา อุปาทาน แสดงอริยสัจสี่ แสดงเกี่ยวกับวิปัสสนากรรมฐาน เพิ่นสอนกรรมฐานให้ไป ณ สถานที่แห่งนั้น และภิกษุนักบวชก็ตัดใจออกมาแล้วก็ เอา ชาตินี้ต้องเป็นชาติสุดท้ายเลย ก็หลายอย่างในวิธีที่เพิ่นแนะนำให้ จั่งว่าถ้าฮักลูกฮักหลานก็พาลูกหลานเข้ามา ถ้าฮักพ่อฮักแม่ ญาติสนิทมิตรสหายก็พาญาติสนิทมิตรสหายเข้ามา ถ้าผัวฮักเมีย สิพากันก้าวข้ามพ้นทุกข์ไปด้วยกัน ผัวก็พาเมียเข้ามา เมียก็พาผัวเข้ามา แล้วค่อยๆ เป็นไปนำกัน แต่มันห่วงกันอยู่ เพราะเรื่องนี้เป็นเรื่องที่ยาก แสนยาก ความรักใคร่พอใจในผัวในเมียนี่เป็นเรื่องที่ยากที่สุด ทุกคนเกิดมานี่ก็เพราะว่ามีผัวมีเมียนั่นแหละ อารมณ์มันราคะตัวเดียวนั่นแหละ นั่นแหละ ฉะนั้นเราต้องเห็นโทษของมัน จั่งว่าพากันเข้ามาเรื่อยๆ ฟังเรื่อยๆ มาฝึกมาหัดปฏิบัติให้ เพิ่นมีวิธีแนะนำให้เฮ็ดเอา เพิ่นบ่ได้เฮ็ดให้ไผได้เด้ พระนี่บ่ได้เอาบุญให้ไผได้ คือความสงบเย็นภายในจิตใจของตัวเอง พระนี่ละกิเลสตัณหาให้ไผบ่ได้ พระนี่อธิษฐานเสกสรรดลบันดาลให้ไผบ่ได้เด้อ ทุกอย่างเราเกิดเอง แล้วก็ตายเองอีก ในเมื่อความเกิดมันมีมาแล้ว ความไม่เกิดก็ต้องมี ตัวเองเกิดเอง ตัวเองก็บ่ต้องเกิดเอง ก็โดยอาศัยธรรมะของพระศาสดาพุทธเจ้าเฮา เอาละ